আচ্ছা, ও তো কি লাগতো না। তান তো কি নাই কইতরা, আচ্ছা, আমরা ম্যানেজ করলি। আমার কোন দায়ী নি? এখন মাত অইছে কিতা জানো? কিছু মসজিদো দেখা যায়, রোজা মাস আইয়া আইলে, মানে, ও এতেকাফর লাগিয়া বড় টানাটানি করইন, এর বাদে জিও অই যায়। ও কোনো সময় বাড়াটি, মানে, ও টেকা দি মানুষ দেওয়া, মানে, বাড়াটি না। বাড়াটি মানুষ দেইন। ইটা মসজিদো আবার ও সেক্রেটারি প্রেসিডেন্ট লইয়া আবার দিকে দরবার করইন, আমি সেক্রেটারি অইতাম, আমি প্রেসিডেন্ট অইতাম, ওইটা কিতা? রাখো, আমি মাতি যাবো নি তোরা? মাতো না। আমার এক হিসাবে হয় কিতা জানো নি? আমি প্রতিনিধি অইতাম, আর দেশো দেশো আমার যে কোনো মাতো দাম দিতা, বাড়িতাম। আমার এক হিসাবে সেক্রেটারি প্রেসিডেন্ট আগে তারা এতেকাফ করতা। তারা করতা। ও। ও, আমিও তো চাই আর তো। তোমার মতে কিতা, তুমি কিতা বাড়াই দেয় এখানে। তারাও তো এই এতেকাফ করিয়া, এই হামসায়ারে, যে হয় মানে হামসায়ার যে জিম্মাদারিটা তারা পূরণ করতে পারে। তারা কিন্তু এই খেয়াল না, তারা খালি মানে বুড়া বুড়া মানুষ, মুরব্বী মানুষ, যারা চলতে পারে না, তারা নিয়ে এতেকাফ করে। ও, এর মানে কিছু তো টেকা দিও পারে। ও তো ভাড়া লইয়া আইন বা। ভাড়া লইয়া। ভাড়া লইয়া আইন। ও তো ভাড়া। এতেকাফ ভাড়া লইয়া আইন। এখন আমার হিসাবে অইলো গিয়া, আমার ডিসিশন এখন সেক্রেটারি প্রেসিডেন্ট অইতে সময় কত দলা দিলে, কত রেশারেশি চলে মসজিদো। আমার হিসাবে অইলো গিয়া, প্রেসিডেন্ট সেক্রেটারি তারা দুজন এতেকাফ করতা, ভাড়া আনি দিবার কোনো মানে নাই, কোনো যুক্তি নাই। ও। না কিতা? ও তো যে মনে করো কইলো আমি না, আমি সেক্রেটারি অইতে লাগবো। ও তারে কইলো তুমি এতেকাফ করা লাগবো। ও, করা লাগবো। তেও সেক্রেটারি অইতে। হ্যাঁ, তেও দেখবা কিছু কমিবা। তুমি জানো কিনা, নিজে তো পূব পশ্চিম উত্তর দক্ষিণ কোনটাও বুঝিয়ার না, এর বাদে ও কইয়া।